హాయ్ డార్లింగ్స్, ఇదైతే గుంటూరు రైల్వే స్టేషన్లో 24x7 రైల్ కోచ్ రెస్టారెంట్. మామూలుగా అయితే నేను ఓపెనింగ్ రోజే వచ్చాను. లోపల అంబియన్స్ అంతా ఎలా ఉందా అని చెప్పి చూశాను. కానీ ఆ రోజు లోపలికి సర్వింగ్ లేదన్నారని చెప్పి నెక్స్ట్ డే మిడ్ నైట్ వచ్చాను అనమాట. ఎందుకంటే మార్నింగ్ టైమ్స్ టేస్ట్ అనేది బాగుంటాం సహజమే, కాకపోతే మిడ్ నైట్ అనేది ఎలా ఉండిద్దా అనేది చూస్తానికి మిడ్ నైట్ వచ్చాను అనమాట. అంబియన్స్ అయితే మీరు చూడొచ్చు ఫ్రెండ్స్, చాలా బాగుంది. లోపల రేట్స్ అయితే రీజనబుల్గానే ఉన్నాయి. ఒక ఉప్మా దోశ, 2 ఎగ్ ఫ్రైడ్ రైస్ బేగి తెచ్చానన్న. వెయిటింగ్ మనకు నచ్చిందే అది. ఒక 20 minutesలో ఆర్డర్ అయితే తీసుకొచ్చేసాడు. ఉప్మా దోశ చట్నీ టేస్ట్ అయితే అదిరిపోయింది. నెక్స్ట్ ఫ్రైడ్ రైస్ ఎలా ఉందో చూడాలి. ఇదంతా నేనే తినేస్తున్నాను, భ్రమపడకండోయ్, మన ఫ్రెండ్స్తో వచ్చాం. టేస్ట్ అయితే బాగుందని చెప్పొచ్చు, కానీ లోపల స్మెల్ అండ్ ఏసీ యొక్క మెయింటెనెన్స్ బాగుంటే ఇంకా బాగుంటుందని నా ఫీలింగ్ భయ్యా. ఆల్రెడీ విజిట్ చేసి ఉంటే ఎలా ఉందో కామెంట్ చేయండి, అండ్ మన ఛానల్ సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయండి ఫ్రెండ్స్.